พาน จำต้องทิ้งทุกอย่างเด้อ ใจต้องเด็ดเดี่ยวนะ ต้องบ่มีเหตุผล ถ้าสิปล่อยวางจริงๆ ต้องบ่มีเหตุผล หยุดเหตุไร้ผล บ่ได้เสียดายอาลัยรักกับไผทั้งสิ้น คือพระนิพพาน บ่ได้สนว่าไผสิเป็นสิตายนะ จั่งซั้น จึงบอกว่าต้องเด็ดเดี่ยวมาก คือเฮาเคยเว้าเปรียบเทียบไว้นะ พวกเจ้าอุ้มลูกน้อยอยู่ 8-9 เดือน อ้อแอ้ อ้อแอ้อยู่นั่น อุ้มลูกน้อยอ้อแอ้ อ้อแอ้อยู่ เดี๋ยวก็เอาตีนมันมาหยูใส่คางมัน อมนิ้วตีนมันมั่ง กัดใหญ่ๆๆๆ มั่ง มือหยุมปากมั่ง เล่น เอาคางถูท้องมัน เป่าขี้โผมันเล่นอยู่หั่น มันก็หัวอีกแอกอีกแอก พอดีรถทิพย์ หมายถึงรถพระนิพพานมาปุ๊บ เจ้าต้องถิ่มเลยเด้ ถิ่มปั๊บ ขึ้นรถนิพพานไปเลย จั่งสิได้ มันขนาดนั้นเด้อ บ่แม่นสิมาเล่นๆ อ้อแอ้ อ้อแอ้กับไผเด้ นั่นแหละ ต้องแบบขนาดนั้นเด้จั่งได้ บ่แม่นมายืดเยื้อ มารออันนั้นอันนี้ บ่ไป พวกจั่งซั้น ล้านเปอร์เซ็นต์ เหมือนกันล่ะครับ ทำงานใหญ่ต้องเสียสละ ทำงานใหญ่ใจต้องนิ่ง ทำงานใหญ่ใจต้องถึงเด้ ต้องเด็ดขาด พอฆ่าก็ฆ่า จักบ่ล่ะ ขนาดนั้นเด้ บ่แม่นนั่น สิมายืดหยุ่นนะ ธรรมดา มันต้องอันนี้ควร อันนี้บ่ควร คนพาลนี่แม่นสิให้อภัย 100 เทื่อ 1,000 เทื่อก็ซ่าง สันดานยังหยาบคือเก่า และคนพาลเวลาทำคนอื่นได้ ย่อมลิงโลด เพราะว่าบาปกรรมบ่ทันให้ผล แต่ว่าเมื่อบาปกรรมให้ผลกับคนพาลแล้ว ครั้งเดียวเท่านั้นแหละ ย่อมโทษบุคคลผู้อื่นเด้ บ่ได้โทษตัวเองว่าตัวเองเฮ็ดเด้ คนพาล นั่นแหละ จั่งบอกว่า พวกคนพาลสันดานหยาบ เขาบ่มีบุญกุศล พอสิรองรับบาปกรรมอิหยังกับเฮาที่เฮาไปเฮ็ดได้ดอก ที่บอกว่าบ่ต่างจากยุงนะ เฮาอาจสิมีอยู่นิดหน่อย ส่ำยุงกัดเฮานั่นแหละ จั่งซั้น ว่าเฮ็ดงานใหญ่ ใจต้องเด็ดเดี่ยวพร้อม แต่ว่าถ้าสิไปนิพพาน ต้องทิ้งทุกอย่าง ขนาดนั้นแล้ว มันสิถิ่มได้บ่เนาะ ย่างจุจ๊ะจุจ๊ะอยู่ เอาอันไปไย่หัวมันอยู่ เดี๋ยวก็ฟ้อนให้มันเบิ่งมั่ง ตบมือให้มันฟ้อนมั่ง จับเอาขี้แฮ่มัน อุ้มมันโยนขึ้นเล่นมั่ง เบาๆ มั่ง อุ้มยกขึ้นสูงๆ เอาคางไย่ เป่าขี้โผมันบ่ส่ำนั้น มันย่างตุ๊กตักตุ๊กตักไปจั่งซั้น อ้อแอ้ อ้อแอ้ใส่น่ะ หางคัก จ้างก็ไปบ่ได้ พวกจั่งซั้น นั่นแหละ ต้องตัดทิ้งทุกอย่าง สำหรับคนที่ว่าอยากพ้นทุกข์นะ อยากพ้นจากการเวียนว่ายตายเกิด เจ้าต้องถิ่มให้มันได้เบิดเบิด มันบ่แม่น มันบ่ยากหรอก มันก็บ่ง่าย จักฟังจั่งใดเนาะ ตาสิน มันบ่ยากหรอก มันบ่ง่ายนะ พวกเจ้าจะไปหาเหตุผลดีเนาะ ถ้าหาเหตุผลมันก็ยากโลดแล้ว จั่งซั้นเด้อ นั่นแหละ จึงบอกว่าแต่ละคน การหนีออกจากบ้านตัวเองมา ฝึกหัดความจากเด้ ฝึกหัดความพลัดพรากจากกันเด้ ที่เฮาเว้าว่า เฮ็ดอยู่เฮือนก็ได้ดอก คอยพวกเจ้าฝึกไปซื่อๆ ดอก จริงๆ มันน่ะนะ จริงๆ มันก็ต้องหนีออกจากที่เฮาถิ่มบ้านถิ่มเรือนมา เป็นบางครั้งบางคราว เมื่อถิ่มบ้านถิ่มเรือนมาเป็นบางครั้งบางคราว คิดเบิ่งเด้อ มาอยู่วัด แต่ว่าใจ ความคิด ความรู้สึกอยู่บ้าน อยู่กับหลาน อยู่กับลูก อยู่กับผัว อยู่กับเมีย ผู้มีเมีย ผู้มีผัวก็เลย อยู่กับสัตว์เลี้ยง อยู่กับความห่วงกังวล อันนั้นอันนี้บ่แล้ว กายมันอยู่บ้าน แต่ว่า บ่แม่น กายมันอยู่วัด ใจมันคันอยู่บ้าน นั่นแหละ นี่คือมาทดสอบทดลองเรื่อยๆ มาทีแรกก็เป็นจั่งซั้นแหละ มาทีแรก อยู่แต่บ้านนั่นแหละ เรื่องใจนะ อยู่นำทรัพย์สมบัติที่มีอยู่ในบ้าน กับอยู่นำทรัพย์สมบัติที่ยังบ่มีในบ้าน มันสิห่วงนั่นห่วงนี่ เทิงกังวลอยากไปขายของ กังวลอยากไปขายของ กังวลว่ากูสิไปส่งนั่นนี่ทันบ่นอ หม่องหั้นหม่องนี้บ่นอ ปุ้นอ่านใส่ตลาดนั่นตลาดนี่ มื้อนั้นนัดนั่นนัดนี่ไปเด้ นั่นแหล้ว มาดูเข้าดูเข้า มันก็เริ่มชินตั๊ว ว่าซั่นว่าทำให้บ่อย ทำให้มาก มาดูเข้าดูเข้า ชินเข้าชินเข้า ก็เริ่มคิดถึงบ้านน้อยลง คือคิดถึงคือเก่านั่นแหละ คิดถึงน้อยลง คิดถึงสิ่งของน้อยลง คิดถึงลูกหลานน้อยลง มันก็ค่อย บัดนี้ประกอบกันกับการฟังธรรมมันสิค่อยๆเข้าใจดอก ผู้ว่าเฮ็ดได้อยู่ อย่างเช่น พวกอ่านหนังสือหรืออ่านหนังสือฟังธรรมจากพระไตรปิฎกหรือจากครูบาอาจารย์ก็ซ่าง แต่ว่าอยู่แต่กับบ้านกับบ้าน บัดนี้ศรัทธาอันขาดปัญญาเด้บัดนี้ มีความศรัทธาแรงกล้า บะ กูเฮ็ดได้เว้ย ถิ่มปุ๊บปั๊บมาบวชจังซี้นะ บ่ได้สิได้เท่าใดมื้อ บางคนก็ได้ 14 มื้อ เข้าใจว่ากูเฮ็ดได้ เข้าใจว่า คือเรียกว่าพวกอรหันต์ในจินตนาการพวกนี้ ที่ว่าเจ้าของปล่อยวางได้นะ เพราะฟังมันเข้าใจอยู่ อันนั้นเจ้าอยู่กับอดีตกับอนาคตทั้งนั้นเด้นั่นน่ะ อดีตกับอนาคตเบิดเด้ อันที่ฟังมาแล้ว แล้วคิดว่าเจ้าของเฮ็ดได้นั่นคืออนาคตคิดว่า บ่ มันต้องบ่มีคิดเด้ นั่นแหละว่า ต้องถามแต่ละคนมานั่น ถามแต่ละคน แต่ละคน พวกพระอรหันต์เป็นจั่งใดเดี๋ยวนี้นะ มันเป็นจั่งใด เว้าให้ฟังแหน่นะ อันละเอิ้นว่าพระอรหันต์ในจินตนาการ เข้าใจว่าตัวเองเฮ็ดได้ กระซากมาปุ๊บ ห่างคนบ่ทันได้บวชซ้ำ เมื่อก่อนก็มี พวกอรหันต์ในจินตนาการ เข้าใจว่าต้องเป็นแบบนั้น แบบนั้น แบบนั้นติ โอ้ย ถ้ามานี่กูสินั่งสมาธิคักๆ กูสิเดินจงกรมคักๆ กูสิเฮ็ดแบบนี้ แบบนี้ คือครูอาจารย์องค์นี้ เนี่ย นี่กูเอาเฮ็ดแบบนี้นะ มาฮอดแล้วมันแม่นติ มันหากะจากบ้านมาเนาะ เวลาฟังธรรมก็นำอยู่แล้ว เวลาออกจากตัวนี้ไปปุ๊บ ออกจากฟังธรรมไปแล้ว ไปแล้วพุ้น ใจไปอยู่บ้านแล้วเด้บัดนี้ พวกว่าสิปาเมียได้ พวกว่าถิ่มสมบัติได้จั่งซี้ ห่วงเด้บาดนี้ มันบ่แม่นธรรมดาเด้ ใจคิดใคร่ครวญแต่อยู่บ้านก็ไปมาย่างมาบ้านคือเก่า บัดนี้มีผู้หนึ่งบวชได้จักมื้อ 14 มื้อ อีกผู้หนึ่งได้เดือนหนึ่ง จั่งซั้นแหล้ว ผู้หนึ่งได้เดือนหนึ่ง ผู้หนึ่งได้ 50 มื้อ บักน้อย สุดแรกได้ 50 มื้อ สุดที่สองคิดว่าสิได้ตลอด เมียก็อยู่นำเนาะ มันตายใจเด้ มันก็เห็นกันอยู่ มันบ่ห่วงเด้ มันเห็นกันอยู่ แล้วคือสมชายกับอันอีแววนั่นแหละ บ่ได้ห่วงหยัง เพราะว่ามันมานำกัน อันนั้นเด้ของรักของหวงมากที่สุดนั่นเนาะ สิสู้อิหยังกับผัวกับเมีย ชายกับหญิงเดี๋ยวนี้ นั่นเด้ของรักของหวงที่สุด โลกนี้ฆ่ากันไปฆ่ากันมาก็เพราะว่าอันนี้เด้ เนาะ หรือเจ้าคือหลวงตาว่า ผู้หญิงกับผู้ชายมันไม่ได้กลัวกันนะ หลวงตาเพิ่นว่าเด้ มันไม่ได้กลัวกันนะ พวกเจ้าคิดว่ามันกลัวกันอยู่บ่ มันบ่กลัวกันเด้ จั่งซั้นแหล้ว มันตายใจ บัดบวชเข้ามาแล้วเขาหนีดีบัดนี้ เที่ยวนั้นได้ 50 มื้อ บวชเข้ามาแล้วเขาหนี บัดนี้ชะเง้อชะแงเบิ่งแล้ว อยู่ไสนอนี่ เดี๋ยว ไปแล้วบัดนี้ ใจไปหาเขาแล้ว เขานึกว่าพะโล้อยู่แล้ว น้อยคิดถึงหีดีว่า แต่โถ่ มื้อใหม่มาสึกเลย เห็นบ่ ก็มันคิดจั่งซั้นอีหลี มันบ่เห็นเป็นอาทิตย์ สองอาทิตย์เขาเด้บัดนี้ อาทิตย์ที่สาม ถ้ามานับเบิ่งแล้ว ได้มื้อที่ 58 มื้อที่ 59 น้อย คิดฮอดผีอีหลีบ่ ซั่น โมกไปเลย จักสึกแต่กลางคืนพุ้น ผมโทรเขามาแล้ว พวกน่ะ นี่ธรรมดาบ่ โทรมาแล้วเด้ ทั้งนี้เตรียมสิสึก คุมให้อันพวกหมู่นี้สึกให้ เขาบ่สึกให้ ที่เขาให้สึกยามมื้อเช้า ตอนนี้ถึงไหนแล้ว โทรหากัน โอ้ย อยู่ยโส ทางหนึ่งว่า ทาง อายระบาด ยามมื้อเช้า เพิ่นอยากอายคน เพิ่นอยากแบบว่าให้เขาสึกให้กลางคืน เฮ็ดตามกิเลส เห็นบ่นั่น คืออยากให้เขาสึกให้กลางคืน แล้วลี้หนีเลยนะ เขาบ่สึกให้ติ ยามมื้อเช้าคือเก่า นั่นแหละ ก็ได้ หมู่เห็นคือเก่า 60 มื้อพอดีนะน้อยเนาะนะ จังซั่นแหล้ว โอ้ย นี่แหละมันตายใจ ถ้าผัวกับเมียมานำกันก็เลย มันก็ยังบอกวิธีอยู่นะ นั่นเป็นสิ่งที่ละเอียดลึกล้ำเด้อ เรื่องผัวเรื่องเมียนี่เด้อ ละเอียดมากเด้อ คำว่ามันตายใจ มันบ่ห่วง มันบ่กังวลว่าเขาสิอยู่จั่งใดน้อ หรือว่า โอ้ย มาจั่งซี้ คือถ้าสมชายมาผู้เดียว อีแววบ่มา ก็ไม่รู้จะอยู่ยังไง ใครจะช่วยทำอะไรวะ เลยบัดนี้ บักงานไปเลยเนาะ พวกเด็กติดยายิ่งเยอะอยู่ด้วย ไปเด้ เนาะ ลองมันบ่อยู่นำกัน ลองเบิ่งเด้อ มันห่างๆ กันแนวนั้น ถ้ามันมานำกันก็ตายใจแบบ ไม่เอาแล้ว ไม่เกิดแล้ว ว่าเด้ จั่งซั่นแหละ ไม่เอาแล้ว ไม่เกิดแล้ว แต่เหลียวเบิ่งหน้าเนี่ย มันหายห่วง อยากบ่อยู่นำกัน จั่งซั่นตั๊ว นั่นแหละ ก็สร้างมาโลด เฮ็ดจั่งใดมันก็ต้องจากกันอยู่แล้ว มันสิฮักกันส่ำใดเดี๋ยวนี้ มันสิฮักส่ำใดวะ ถ้าบ่ยอมเห็นความจริงตัวนี้ ยอมรับความจริง บ่ฝึกหัดตัวเองตอนนี้ มันจะไปฝึกยามใดเนี่ย ฝึกบาดตาย มันจะไปตายเป็นหมาอยู่เฮือนเขา เนาะ ตัดสินสิตายก่อนฮิปโป หรือสิฮิปโปตายก่อน ถ้าเจ้าคิดฮอดฮิปโป เจ้าสิไปเกิดเป็นเห็บหมาเด้ สิว่าเขา จั่งซั่นแหล้ว มันเป็นห่วงกัน มันจะไปล่ะ จิตติดที่ไหน คือคิดถึงที่ไหน ตัวนั้นแหละเป็นที่รองรับ เป็นภาพที่เจ้าของคิดถึงเด้อ นั่นแหละ สัญญาจำภาพ จำรูปเป็นบ่นั่น นั่นแหละ อาศัยรูป จิ เจ จิต ธรรมดาก็ว่างของมันอยู่แล้ว เจ หมายถึงคิด เจตนาคิดไปถึง รุ นี่หมายถึงรูป เป็นบ่ คิดถึงรูปภาพเฮือนเจ้าของ เมียเจ้าของเนี่ยว่าล่ะ จั่งซั่นแล้ว พอดีใจขาด พุ้นไปหม่องหั้นแล้วก่อนแล้วเด้ ตัวจิตไปพุ้นแล้ว นั่นแหล้ว ไปจับพุ้นจับปี้ เขาบ่เว้านำติ สมมุติว่าไปตายอยู่หม่องอื่น ก็ไปพุ้นละซะก่อน เรียกว่าล่ะ เกิดเลยเด้ สิบอกให้ เพราะเขาใครเหาได้ก็เขา เป็นไห้ได้ก็เป็นเด้พวกนี้ เป็นไห้ก็ยังว่าอายุ 7 มื้อหนึ่งนะ นั่นแหละ ความบ่สมบูรณ์มูลพร้อมในไข่ ในครรภ์ ครรภ์หมายถึงอาจจะเป็น ถ้าสมบูรณ์ครรภ์ของหมามันจักมื้อดอก 7 มื้อนี่แหละ หมายถึงเกิดเป็นก้อนเนื้อเปสิขึ้นมาเป็นรูปเป็นร่างขึ้นมา แล้วมีซองหัวใจเข้าไปเลยเด้นั่น 7 มื้อเด้ ว่าคือคนมัน 1 เดือนกับ 15 มื้อเด้ คน 1 เดือนกับ 15 มื้อ สามารถจะจุติจิตวิญญาณเข้าได้เลยนะ หมานี่อยู่ 7 มื้อ ประมาณนี้แหละ ส่วนไห้เข้าเลยเด้ เห็บเหามื้อนี้ เข้าได้เลย เข้าไปจุติจิตในอันของกำเนิดมันมีสี่อย่างเดียวนะ คันธัพพะหมายถึงเกิดในครรภ์ เกิดในท้องพ่อแม่นั่นน่ะ เกิดในท้องแม่นั่นน่ะ เรียกเอิ้นคันธัพพะ โอปาติกะคืออุบัติขึ้นเลย เทวดา เปรต สัตว์นรก จั่งซี้ อัณฑชะเกิดในไข่ พวกไก่ พวกเป็ดนี่แหละ เหา พวกนี้แหละ เหาแล้วก็ หรือสิไปเกิดเป็นแมงดา เห็นว่าไข่มันสากลากอยู่ พวกเคยทำกรรมนำกัน เห็นบ่ มันสิจุ่มกันไปเด้ แมงดาไข่แมงดาเป็นแผงอยู่ เห็นบ่ล่ะ นั่นแหละ คืออัณฑชะ แต่ว่าสังเสชะนี่ บ้าเอ้ย สกปรกกว่าหมู่เด้ พวกนี้ไปอย่างซ่าๆ เด้ เลื่อมเข้าไปนำน้ำคร่ำน้ำคร่า น้ำเมือกอิหยังต่างๆ ที่ตามน้ำเน่านั่นนะ ยุบยิบยุบยิบยุบยิบอยู่แดงๆ พี่นั่นนะ บางตัวก็เป็นยาวๆ ยืดๆ ถ้าลองเอาอิหยังขีด เครื่องก็ขาดออกเด้ ไปต่อเด้ พวกนี้ สังเสชะ จั่งซั้น อยากกำเนิดเป็นแบบนั้น อันมาทำบุญไว้หลายๆ มาเคยทาน มาเคยสร้างวัดสร้างวาไว้หลายๆ มันบ่คิดถึง เห็นบ่ คนทำบุญหลายๆ คนให้ทานไว้หลายๆ บ่ทันว่าบุญดอก คือเว้าง่ายๆ คือจั่งตาเฮาเห็นว่ามาเฮ็ดนำวัดนำวา เฮ็ดจั่งซั้นจั่งซี้ แต่ว่าใจจักมันสิคิดแนวใดเด้ นั่นแหละ จักใจมันคิดแนวใด มานี่ก็มามักผู้สาวในนี่ก็มีเด้ เนาะ ว่าซั่นแหละ พวกมามักผู้บ่าวในนี่ก็มีเด้ พวกมาหาเอาผัวเอาเมียอยู่ในนี่ก็มีเด้ จั่งซั้นแหล้ว มันคนละกระเป๋ากันเด้อ แนวหมู่นั้น ว่าคำว่าพระนิพพานมันบ่เป็นตาเว้าเล่นดอก มันบ่แม่นแนวเว้าเล่นเด้ จำต้องทิ้งทุกอย่าง ทิ้งให้เบิด ต้องบ่คิดนึกถึงหยังเลยเด้ ขนาดนั้นแล้วจั่งว่าฝึก ฝึกเอาตัวออกจากบ้าน ฝึกเอาตัวออกจากความสัมพันธ์ในบ้าน ในเฮือน ในญาติ ในพี่น้อง ในผัว ในเมีย ในลูก ในหลาน ฝึกเอาตัวเองออกมาตั๊ว ตามันยังเห็นอยู่ไง นั่นนี่คือเก่า หูมันยังได้ยินอยู่แหม เนาะ ตาก็ยิน หูก็ยิน ไห้แว่ขึ้น งวกปั๊บ นะ ถ้าเด็กน้อยมันตีกัน ไห้แว่ขึ้น ถ้าแม่นอีกผู้หนึ่งมาตีน่ะ สูนใส่อันลูกผู้อื่น มาตีลูกหลานเจ้าของเด้ วื้อใส่พุ้น ธรรมดา ถ้าเป็นเสียงสุว่าดังปุ๊กลัก เฮ้ย มันตกแล้วบ่ แล่นใส่รถเด้บาดนี้เนาะ เร็วบ่จิต เร็วเด้ กายก็งวกปั๊บนำโลด มันบ่ตัดสิน จะเอามันขึ้นคอดีๆ ติ๊กๆ ขึ้นไป โอ้ย บ่เกิดดอกล่ะ ผมนี่ว่าซั่น จับดีๆ เด้อ ลูกกับหลานอยู่เทิงคอ เป็นจั่งใด จับดีๆ อยู่บ่ เดี๋ยวมันก็หยุมหัวอยู่ว่าซั่น ทางนี้ก็เหน็กจับขามันอยู่ว่าซั่น จับเบิ่งพุ้นเบิ่งพี้ดีๆ เด้อว่าซั่น โอ้ เป็นตาไปดอก ไปป่าหิมพานต์ติ นั่นแหล้ว แม่นธรรมดาว่าซั่นเถอะมา ให้แต่ละคนน่ะ หรือพวกภิกษุนักบวชทั้งหลาย พวกอยากบวชน่ะนะ อย่าไปบวชอยู่บ้าน แม่นสำนักเจ้าสิปฏิบัติดีอยู่ติดบ้านเพียงใดก็ช่าง มันตาเห็นอยู่นี่แหม มันจั่งหันอยู่ แม่นบ่ เขามาวัดบ่นอมื้อนี้แน่ นังตายังโลกเลกเหลียวเบิ่งกันอยู่เด้ แม่นบ่แท็กซี่ แต่แท็กซี่บวชมันก็ยังไปเอาว่าแต่ผู้หล่น มึงเอาอิหยังสอนเขา มึงว่า โอ้ย คันเฮาแต่งงานกัน เฮาสิไปนิพพานนำกัน มึงว่าอยู่บ่ ฟ้าวสึกไปเอาว่าซั่นแม่นบ่ จั่งซั่นล่ะ สุดจีบกันว่าเลย อีขี้เกียจ อีขี้เกียจขาว จั่งซี้บ่ จั่งซั่นล่ะ ทำท่าเอาธรรมะไปล่อเขา เนาะ แท้ๆ มักเขาเด้นะ โอ้ย มันตั๋วกูบ่ได้ดอก ทำท่าสอน ทำท่าแสดง ทำท่าตั้งแท้จีบเขา จนได้เอาบ่ล่ะไป เนาะ เห็นบ่ มันได้ทายาทบ่บัดนี้ เป็นตาถิ่มได้อยู่บ่ล่ะแท็กซี่ เคยเดียวมันก็พัดหน้าแป้งเล่น เคยเดียวก็แล่นตำพุ้นตำพี้เนาะ ยิ่งจ้องเข้าไปเท่าใด ภาพความน่ารัก เห็นบ่นี่ ภาพแห่งความใคร่นี่ ความใคร่ ความน่ารักนั่นนะ ตำติดตาเก่าๆ เด้ แม่นบ่ล่ะ แล่นตำพุ้นปุ๊กปุ๊กปักปัก ยิ่งมันเว้าหัวเราะต่อกระซิก ร้องเพลงนั่นอันนี้นี่ โอ้ย ยิ่งคัก นั่นแหละ มันสิว่าไปได้อยู่บ่เนี่ยจั่งซั่น พวกผู้หญิงหั้นคักกว่าผู้ชายอยู่ อันเรื่องความผูกพัน มันใหญ่เฒ่าใกล้สิตายไป ก็ยังกุมๆ ไปป้อนข้าวมันอยู่ แต่กี้ก็ยังว่าหย่ำกล้วยใส่ข้าวเนาะ ยังหย่ำข้าวให้มันเด้ เพิ่นตัวบ่ย่อยให้ เลื่อมเข้าไปในหนังแล้วย่อยให้เลย นอนอยู่หั่นละละ เอาข้าวลูบไปนำแข้งนำขามัน ให้มันย่อยเข้าเลยนะ ขนาดนั้นเด้พวกผู้หญิง พระท่านสิว่าพระนิพพานจำต้องเด็ดเดี่ยวเด็ดขาด ต้องทิ้งทุกอย่างไร้เหตุ บ่มีผลเลย คือบ่คิดเด้ นั่นแหละหยุดเหตุ คือการคิด หยุดคิด มันถึงว่ามาฝึก จะไปอยู่บ้าน พวกบวชแล้วคิดฮอดบ้าน จังซี่ แต่มันสิแล่นไปอีหยัง ไปอ้างคนเฮ็ดหยัง เนาะ สิไปอ้างคนว่าเจ้าของได้อยู่หม่องจังซั่นจังซี่เด้ ไปคุยว่า โอ้ย มีอาจารย์ดังว่าเด้ จังซั่นแหล้ว จักน้องสิสึกไปขายปิ้งไก่อีกอยู่บ่จัก สว่างอย่าลืมจ้ะ ครูบาที่สว่างได้ก็ นั่นนะ ครูบาไส้ ครูบาไส้ปิ้งไก่ อันหยัง เขาสวนกวาง จะสึกไปขายปิ้งไก่อีกเด้ เป็นว่าล่ะ ก็จักสิแล่นไปหยังอยู่ใกล้ๆ บ้าน ก็ยังว่าจะไปอยู่ใกล้บ้าน ถ้ามันสิเอามาทางนี้แล้ว สึกไปขายปิ้งไก่ทีหนึ่งแล้วเด้ ไปบ่รอด จังซั่นล่ะ คนบ่มีบารมี เฮ็ดอิหยังก็บ่ขึ้นดอก เจ้าของบ่สร้าง ไปทางใดก็อดอยาก มาสร้าง มาภาวนาเอาตั๊ว คนที่มีภาวนา ใจที่สงบ มันเกิดเป็นบุญ บุญอันเกิดจากการภาวนา มันเป็นบุญอันบริสุทธิ์ เป็นบุญอัน ถ้าสิเปรียบเทียบนะ ดุจดังทองคำเด้ การให้ผลของกรรมนี่ ให้วันนี้ขณะนี้ ให้ชั่วโมงหน้า ให้คืนหน้า หรือว่าให้พรุ่งนี้มะรืนนี้ไหลไปจนฮอด เป็นกัปเป็นกัลป์ เป็นอสงไขยหน้าก็เป็นไปได้เด้ แต่ว่าถ้าเฮาภาวนาจิตสงบเย็นลงแล้ว จิตตั้งมั่นเย็นลงแล้ว ประกอบกับการเฮานั่นเฮ็ดหลายๆ อย่าง บ่ว่าสิสวดมนต์ เฮาสวดมนต์นี่ เฮาสวดคำสอนพระพุทธเจ้า หมายความว่าเฮาเป็นกระบอกเสียงแทนคำเทศน์ของพระพุทธเจ้าด้วยนั่นน่ะ เจ้ากรรมนายเวรเขาได้บุญไปมาก ภาวนาก็ได้บุญอันเกิดจากการภาวนา เป็นตามลำดับของมันล่ะ บัดนี้ก็ค่อยๆ อโหสิกรรมซึ่งกันและกันไปเรื่อยๆ เรื่อยๆ ก็ เจ้ากรรมนายเวรก็ค่อยถอด ค่อยถอนออกไปเรื่อย ถอนออกไปเรื่อย ที่ความจริงเขาบ่มานั่งเฝ้าเฮาดอก เข้าใจบ่ เขาบ่มาเกาะติดเฮาดอก มันอยู่ไผอยู่มัน แต่ว่าถึงเวลาให้ผลซึ่งกันและกัน มันก็มาดอก แนวมันนั่น บัดนี้เขาได้บุญหลายเข้าแล้ว เขาก็อยู่แต่เขาหั่นแหละ แต่ว่าเฮาอุทิศบุญส่งบุญไป แผ่เมตตาไป มันก็ไป หรือเมื่อถึงเวลามาเอา มันก็มาเอาคือกันเด้ล่ะ ถึงเวลามันให้ผลซึ่งกันและกัน แต่ว่าบัดนี้บุญเลยเป็นเกราะป้องกันเฮาเอง โดยเฉพาะความภาวนานี่แหละ คือเฮาทรงฌานเจริญฌาน เหมือนกับว่าเป็นวงกลมในวาหนึ่งของเฮาเอง คือเฮาอยู่ในลูกแก้วทางในนี่นะ แต่แม่นมารทั้งหลาย เพิ่นว่ามารทั้งหลายก็บ่แม่น ก็สิ่งที่ตัวเองเฮ็ดไว้นั่นแหละ เวลามันมาให้ผล มันฟึบมานี่ ก็บ่อาจสามารถเข้ามาทำลายได้ ให้ผลบ่ได้ ให้ผลกับกายเฮาบ่ได้ ให้ผลกับใจเฮาบ่ได้ ว่าใจเฮาตอนนั้นเฮาบ่คิด มันเกิดความสงบแล้วจิตมันตั้งมั่น เกิดกลายเป็นสมาบัติ หรือผลแห่งสมาบัติ มันสิรักษาเฮาเองดอก เหมือนกับเฮาอยู่ในลูกแก้วนั่นน่ะ นั่นแหละ บัดนี้ เอ๊ะ เฮ็ดจั่งใดก็บ่ได้ เอาบุญดีกว่าเว้ย แน่ ก็ค่อยอโหสิกรรมออกไป ออกไป ออกไปเรื่อยๆ เรื่อยๆ ตั๊ว นั่นแหละ บัดนี้เฮาไปอยู่บ้าน สมมุติว่าอยู่บ้าน หมู่พวกก็มาหา บ่มาหาก็โทรเขามาหา เนาะ เดี๋ยวก็ญาติคนนั้นมา เป็นไดมัม ว่าเด้ นะ เป็นตาอยู่ได้บ่ล่ะ มันวืดไปทางนั้นโลดดี เอาโดนๆ เด้อ ซั่น ทางหนึ่งมันขวางกันอยู่เด้ แต่เอาโดนๆ เด้อ ว่า ตั้งแต่มันอยากสึกแล้ว เนาะ ยิ่งประเภทว่าสิสึกเมื่อใดน้อนี่ โอ้ย อยากกลัวเดี๋ยวนี้ซ้ำ มันไปเร็วเด้ อันนี้จั่งว่า คนคุ้นเคยอยู่บ้าน อย่าไปอยู่ใกล้ เขาเอิ้นปลิโพธ ป บริโภคนี่หลายอยู่เด้ กังวลด้วยมารดาบิดามั่ง กังวลด้วยญาติลุงป้าอาเอา อุ๊ย ไล่ไปโลด ญาติพี่น้อง กังวลด้วยหมู่พวกเพื่อนฝูง กังวลด้วยสัตว์เลี้ยง กังวลด้วยสิ่งที่เคยผูกพันมาก่อน กังวลเบิดเด้ กังวลแม้กระทั่งหม่องหากินเด้ คือคนเคยไปหาเก็บเห็ดหม่องหั้นหม่องนี้ หาฟืน หรือหานั่นนี่หม่องหั้นหม่องนี้ นั่งไปนั่งมามันก็คิดถึงหม่องเคยไปเก็บเห็ดเด้ กังวลด้วยหลายๆ อย่างนั่นแหละ กังวลบางทีเพิ่นมีสานน้ำ บ่อน้ำ อิหยังต่างๆ นี่ ก็คนคุ้นเคยมาตักน้ำนี่ เดี๋ยวเห็นกัน ใจมันก็คิดไปโลดเด้เนาะ จั่งซั้นแหล้ว ปลิโพธ 16 อย่างพุ้นละไป หลายอยู่ดอก หลายกว่า 16 อยู่ นั่นแหล้ว นั่นแหละ ถึงว่าพวกจะบวช แต่จากอันนั้น เพื่อนพวกเจ้าสิบวชนั่น ในเดือนหนึ่งก็ช่าง มันก็สิได้มีอิหยังที่มากกว่ากันอยู่ดอก เพราะความคิดมันบ่หมุนไปทางนอก แม่นอยู่นี่ มันก็ยังมีเครื่องอยู่ แล้วก็เบิ่งหมู่เบิ่งพวก แล้วก็ อ๋อ เขาเจ้าคือนิ่งอยู่ อันนี้อยู่ มันก็เกิดกัลยาณมิตรหลาย สิ่งแวดล้อมนั่นแหละ เฮ็ดให้เฮาสำรวมไปนำเขา นั่นแหละ จั่งว่าคือเวลาฉันข้าว เฮาเป็นหยังคือเน้น อย่าให้ผ้าตกเด้ หมายความว่าให้อยู่ในกายเจ้าของเด้นี่ บ่ว่าสินอก บ่ว่าสิใน บ่ให้ผ้าตก บ่แม่นให้รสชาติอาหารเหยียบหัว เข้าใจบ่ล่ะ เนี่ย เลยเอิ้นว่าระวังโตอยู่ตลอด ฉันเข้าไป ฉันเข้าไป ถ้าผ้าตกนี่ฟ้าวดึงขึ้นมาปั๊บโลดนี่ มันกลับมาหาตัวเองแล้ว เข้าใจบ่นี่ มันกลับเข้ามาใส่ความรู้สึกตัวเองปั๊บโลด มันคือหม่องอื่นเด้ เฮาเห็นอยู่ แก่ใส่เลย สะใส่เลย เหงื่อสัด เหงื่อแตก เหงื่อแตน เนาะ ได้ขาไก่มากัด กระซาก ยำควาบควาบอยู่ ฉีกซี้นหรือว่าซั่น หามึงเอ้ย ขาไก่ ปิ้งไก่มันฉีกเอา มันบ่แม่นเด้อ เรียกว่าให้ระวัง ต้องพิจารณาอาหารปัจจเวกขณะเด้ ปฏิสังขโยนี่คือว่าเฮาสิอาฉันอาหารบิณฑบาตนี่เพื่อหยัง เพื่อยังอัตถะว่าขึ้นไป เพื่อระงับความเจ็บปวด ความหิวก็ว่าไปนั่นแหละ เพิ่นเลยให้เฮ็ดเป็นคำๆ พวกผัก พวกผลไม้หมู่นี้ก็ต้องเฮ็ดให้เป็นของที่สมควรซะก่อน ผู้เขาเจ้ากัปปิ เขาเจ้าก็กัปปิดอก กัปปิยังภันเต ภันเตไปเรื่อยๆ โลด ผู้นั้นก็เลย อันนี้สมควรแล้ว อันนี้สมควรแล้วก็ว่าไป นั่นแล้ว บ่แม่นแล้วข้าวโพดมาแห่นตวาดๆ ผู้ไหว้ก็บ่ให้แห่นเด้ เนาะ เพิ่นคิดแนวนี้บ่แม่นเด้ แต่ว่าเขาฝานมาให้แล้วล่ะ เขาเฮ็ดสมควรมาดีแล้ว เขาฝานมาแล้วแหละ แต่บางทีเขาก็บ่ฝานก็มีอยู่ หมากม่วงก็บ่ให้แห่นเด้ จั่งซั้นแหล้ว บ่แม่นมาแห่นตวดๆ เด้อ นั่นแหละ จั่งว่าถ้าเฮาอยู่ห่างบ้านออกมาแล้ว กับเบิ่งข้อวัตรปฏิบัติ ข้อเบิ่ง ผู้เขาเจ้าเฮ็ดก่อน เขาเจ้าเฮ็ดจั่งใด เขาเจ้าพานิ่งก็นิ่งนำเขาเจ้าก็ ถ้าอยู่บ้านมันอยากนิ่งก็อยากนิ่ง แต่ว่าผู้รู้จักมันถามเด้ มันก็อยากตอบกันเด้เนาะ เดี๋ยวก็ว่าให้ห่างออก อย่าไปอยู่ในสถานที่ที่ตัวเองคุ้นเคย มันกังวลหลายอย่าง ปลิโพธ ความกังวลกับญาติพี่น้อง ความกังวลกับหมู่พวก กังวลฮอดสัตว์เลี้ยง เอ้า คนเคยเลี้ยงหมา หมามาหาเด้ เนาะ จั่งซั้นแหละ มันก็มาหาของมัน มันก็จื่อได้พุ้น ความคิดมันไปนั่นนี่กับหมาแล้ว เอาไปมาเรื่องห่วงแต่หมาแล้ว ยามไปเอาข้าวเอาน้ำก็จ่งไว้ให้หมานำเด้ นั่น จั่งซั้นแหล้ว ปลิโพธบ่ล่ะ กังวล เว้าบาลีมันบ่เข้าใจดอก กังวลเรื่องนั้นเรื่องนี้ มันบ่แม่นเรื่อง สิว่าง่ายก็เหมือนยาก แต่ว่ายากก็เหมือนง่าย พระนิพพานนั่นน่ะ ถ้าไปคาคิดอยู่มันก็ยากล่ะ ถ้าบ่คิดมันก็ง่ายตั๊วเนาะ ถ้าไปคาคิดอิหยังอยู่หั่น หยุดคิดตัวเดียวหนึ่งเด้ล่ะ อสังขตะตัวเดียว อสังขตธรรม หยุดคิดในสิ่งทั้งหลายทั้งปวงที่มีอยู่เด้ บ่แม่นว่าบ่มีเด้ มี แต่ว่าเฮาบ่คิด นั่นแหล้ว เอาเรื่องในๆ เข้าไปอีกจักหน่อย บางคนเข้าฌานสี่ก็เข้าใจว่าเจ้าของได้มรรคผล อย่าเพิ่งว่าเด้ บ่ทันได้แม่นเด้ บางคนก็ใส่อรูปฌานจั่งซี้ เข้าสู่อากาสานัญจายตนะ ก็อันนั้นก็เบ้ย มันปานนิพพานน้อยๆ เลย เมื่อผู้บ่ฮู้จักว่าแม่นนิพพานเลยพุ้นแหล้ว พวกนี้ เวลามันเข้าไปของมันแล้ว มันว่าง มันโล่ง แล้วมันก็ทรงอยู่ได้เป็นอาทิตย์พุ้นเด้ มันบ่ได้คลายออกทีเดียวเด้ ฮู้จักบ่ล่ะ แม่นเฮาออกมาอยู่ปกติแบบนี้แล้วนั่น โอ้โห โล่งว่างไปเบิดเด้ บ่ได้เกิดปัญญาเด้จังซั่น เข้าใจว่าเป็นนิพพานคนเดียว พวกได้เข้าสู่อรูปฌานก็ตาม หรือรูปฌานก็ตาม มันเปรียบเสมือนคือว่าเฮาออกมาแล้ว เฮาเข้าไปอยู่ในหั่น ดับปึ๊บ อยู่กับความว่าง ว่างแบบบ่มีหยังไหม อยู่กับความว่างแบบบ่มีหยัง อันนั้นคือฌานสี่หรืออรูปฌานก็ว่าไป พวกเขาอรูปก็ดี โอ้ย ว่ามันเป็นนิพพานพุ้นเด้ มันว่างโล่งไปเบิด เห็นแม่นบัดนี้ออกมาเปรียบดูว่าคือน้ำแข็งไหม มันก็สิค่อยๆ ละลายออกเด้ ออกมาทีแรกใหม่ๆ เหมือนกับอยู่ข้างในนั่น เหมือนกับตอนนั้นแหละ ว่างอย่างใหญ่เลย เห็นอิหยังนี่โล่งไปเบิด ว่างไปเบิด นี่ มันบ่แม่นแบบนั้นเด้ มันบ่แม่นแบบนั้น มันต้องว่างจากสิ่งที่มีอยู่ต่างหาก รู้สึกตัวเหมือนเดิม อิหยังก็ดี บ่แม่นเห็นว่ามันบ่มีเด้ มันมีอยู่ แต่ว่ามันบ่นำเข้ามาคิด แต่ว่ามันเห็นอยู่ เข้าใจว่า มันเห็นอยู่ในความอันนี้ก็สิเกิด อันนี้ก็สิดับ อันนี้ก็เกิดมาตาย นี่มันเข้าใจอยู่ มันมีอยู่ แต่ว่ามันบ่ดึงเข้ามาคิด รู้จักบ่ล่ะ มีอยู่ มันบ่มีในใจ แต่ว่ามันเห็นอยู่ในอนิจจังอนัตตา นั่นแหละ โอ้ย เดินจงกรมก็เดินโล่งว่างคือหยังนี่เด้ บ่ธรรมดาเด้ อันนั้นแหละ เพิ่นจั่งว่า ถ้ามันออกมาแล้ว ให้ใช้การพิจารณาใคร่ครวญ ที่หลายๆ คนสิว่า จักแม่นหยังคิดเบิดมื้อ ก็ปล่อยมันคิดโลด แต่บ่คิดมันสิมีปัญญาบ่ มันสิเห็นบ่ ก็ปล่อยมันคิดไป อย่าห้ามมัน เมื่อมันมีกำลังแล้ว มันเป็นอีกแบบหนึ่งนี่ เขาบ่ทันมัน ถ้าผู้ใดออกจากฌาน มันสิเผลอเข้าไปเองดอก ผู้บ่ทันชำนาญ เผลอเข้าไปในฌานสี่ เวลาออกมาปุ๊บดอก ตั้งอันใดอันหนึ่งขึ้นมาเลย พิจารณาเลย บางคนก็พิจารณาเด้ เกสาผมโลมาขนนาขาเล็บทันตาฟันตาโจนังมังสังเนื้อนาหารูอธิอธิกะมันเสียในกระดูกมันฟักกังม้ามหัวใจหัวใจ ที่เว้าไปนี่ มันสิเกิดภาพเฮาพร้อมเด้ พับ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 ไปพร้อมเด้นี่ จนพู้นล่ะ น้ำมูดน้ำคูดนี่ก็เป็นปึ๊บออกมาโลด บัดนี้แยกย่อยเข้าไปอีก ผมมีโดยประมาณ 9 ล้านเส้น ก็ว่าขนมีประมาณเท่านี้เท่านี้ ก็ไล่ไปที่บัดนี้ กระดูกข้อเล็กข้อน้อยก็ไล่ไป กระดูกข้อต่อของผู้หญิงมีเจ็ด ของผู้ชายมีเก้า กระดูกซี่โครงมีเท่านี้ ทั้งซ้ายทั้งขวาก็ไล่ไปทั่วบัดนี้ กระดูกก้นกบ กระดูก เล็บนิ้วมือมี 10 เล็บเท้ามี 10 รวมกันแล้วเป็น 20 ก็ว่าไป แข้วผู้หญิงมี 28 แข้วผู้ชายมี 32 ก็ไล่ไปตัวบัดนี้ ไล่เข้าไปในพุ้นเยื่อในกระดูก ไล่เข้าไปบัดนี้ อย่าปล่อยมันถิ่ม อย่าปล่อยตัวนั้นถิ่ม บ่แม่นอยู่กับว่างแบบ ดึงเข้ามา มันเข้ามาดอก ตับมาโลด ซ่อนไส้เข้าไปในระหว่างเยื่อในกระดูก เยื่อในกระดูกมันมีเท่าใดล่ะ แท็กซี่มันเป็นหมอ เพราะฉะนั้นพวกเรียนสูงๆ กูเรียนต่ำๆ เด้กู ไล่ไปที่แหละ น้ำมูดน้ำคูดเนี่ยก็ไล่ กระดูกมีเท่าใด 300 ท่อน อันบ่ละ เอ็นใหญ่เก้าน้อย เอ็นร้อยเก้าพัน กระดูกมีอยู่ 300 ท่อนนะ หัวกะโหลกผู้หญิงมีหยักทั้งหลัง พวกนี้มันจะเป็นประสาทจังซี่ ก็ไล่ไปทั่ว เอาแล้ว ไส้ของผู้หญิงมี 28 ขด ไส้ผู้ชายมี 32 ขด ก็ไล่ไป ไส้น้อยไส้ใหญ่ กระเพาะอาหาร เข้าไปในตับในปอดในถุงน้ำดี ก็คั่วเล่มันอยู่ในหั่น แล้วผู้ใดอยากให้มันกระดูกเป็นพระธาตุ ก็เล่นกับสิ่งเหล่านี้เป็นเครื่องอยู่ เข้าใจบ่ล่ะ ผู้ใดอยากให้เนื้อหนังเอ็นกระดูกเป็นพระธาตุ ก็เอาตัวนี้เป็นเครื่องอยู่ ก็ทรงฌานคือกัน แต่ว่าทรงฌานด้วยกัน เรียกว่าวิตกวิจารอยู่ในเรื่องของร่างกายเลยเนี่ย วิตกวิจารอยู่ในเรื่องของร่างกาย ไล่ไปดิ เกสา ผม โลมา ขน นขา เล็บ ทันตา ฟัน ตะโจ หนัง มังสัง เนื้อ นะ หารุ เอ็น อัฐิ กระดูก อัฐิ มุญชัง เยื่อในกระดูก วักกัง ม้าม หัตถ์ ยัง หัวใจ ยักนัง ตะกิโลมะกัง พังผืด ปีก ตับ ไต ไล่ไปเรื่อยๆ เรื่อยๆ มันสิเกิดภาพในนี่นำเด้ ปั๊บ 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 ที่ว่าไปเกิดภาพนำเด้นี่ เห็นไปบัดนี้ แยกย่อยเข้าไปในความละเอียดของมันอีกก็ซ่อนไส้เข้าไปตามเส้นขน ซ่อนไส้เข้าไปว่าผม บ่แม่น 9 ล้าน 9 แสน เอาไว้ถ้าตอบเด้อบาดนี้ ผมขนหมู่นี่เด้อ 9 แสนเด้อ บ่ผิด นี่แหละ กระดูกซี่โครงจักซี่ จักซี่ เซเว ปานนั้นว่าเรียนหมอ โอ้ย เนาะ จะว่าหมอแนวใดล่ะ เส้นเลือดมีจักเส้น จั่งซั้นแหล้ว ตั้งแต่ผู้อำนวยการโรงพยาบาลก็ยังตอบบ่ได้เนาะ มันมีผู้ขลาดตอบขึ้นมาอยู่ เฮาก็ยังอยากหัวอยู่ บ่แม่นว่ะ โอ้ บ่ว่า จั่งซั้นแหล้ว แล้วถ้าผู้ใดอยากกระดูกเป็นพระธาตุก็เฮ็ดจั่งซั้นล่ะ เล่นเป็นนำสรีระร่างกาย เอาให้เบิดทุกสัดส่วนเลย ไล่เข้าไปในเยื่อกระดูกพร้อม ผู้ มันจะเป็นซ้อนๆ สั้นๆ เข้าไปเด้ นั่นแหละ เป็นเครื่องอยู่ นี่แหละที่เพิ่นว่าบางองค์มันก็อยู่แบบนี้ บางองค์มันก็อยู่ด้วยการทรงฌาน 1 2 3 4 4 3 2 1 ไล่กลับไปกลับมาอยู่พอส่ำนี้ เป็นแค่เครื่องอยู่เพื่อบ่ให้จิตมันออกนอกกาย ตัวนี้ก็จิตอยู่ในกายเหมือนกัน อยู่ในเกสา โลมา นขา ทันตา ตะโจนี่ อยู่ได้นี่แหละ จั่งซั้นล่ะ ซ่อนไส้เข้าไปในนี่ ในเส้นเลือด เส้นเอ็นใหญ่ เส้นเอ็นน้อย พอส่ำนี้แหละ เล่นเข้าไปในระหว่างกลวงๆ ของสมอง มีใยมีเยื่อแนวใดเข้าไปได้ฮอดในหูพุ้น หูเป็นขนๆ เด้ จั่งซี้ เยื่อหูเฮาน่ะ ตัวรับเสียงนี่เป็นขนๆ เด้ เป็นขนๆ แล้วมีต้องมองขึ้นมาเด้ แปลกประหลาดเด้ มึงว่ากูเห็นอยู่บ่นี่ กูก็บ่เห็นเด้ แต่ว่าไล่เข้าคักๆ มันก็เห็นของมันเด้ล่ะ โอ้ มันเป็นคือแผงโซลาร์เซลล์ จั่งซั้นแหล้ว เข้าไปคักๆ นี่ ตาก็เบ้ย บ่ธรรมดาเด้ ตานี่ มีเส้นอยู่ในตานี่ บ่ว่า กว่าล้านพิกเซลพุ้นแหล้ว มันเร็วเด้ เป็นล้านพิกเซลพุ้นเด้ ไล่เบิ่งเอา ผู้ใดสมองดีบ่ดีก็เกี่ยวกับเซลล์เมมเบรนพุ้นล่ะ รู้จักเซลล์เมมเบรนบ่เดี๋ยวนี้ เลี้ยงเดี่ยวเลี้ยงคู่พอรู้จักอยู่เนาะ รู้จักนิวเคลียสบ่ ครับ บ่รู้จักเด้ จั่งซั้นแหละ โอ้ย พระพุทธเจ้ารู้จักเบิด มันธรรมดาเด้ พวกหมอหมู่นี้มันไปหาจดเอาของเพิ่นเบิดนั่นแหละ จดก็จดบ่ตรงบ่ถืกซ้ำเด้ เป็นบางอย่าง บ่ถืกเด้ จั่งซั้นล่ะ และเป็นเครื่องอยู่เด้อ นี่ล่ะ บางเอิญเพิ่นก็อยู่กับอสุภะ อสุภัง แต่อสุภะ 10 มันยังหยาบอยู่ เข้าใจบ่ล่ะ อสุภะ 10 อย่าง ศพตายใหม่ ศพตายเก่า ศพเป็นกระดูก ศพที่เป็นท่อนๆ ศพเพิ่งขึ้นอืด ศพที่มีเลือด เข้าใจบ่นี่ เลือดอสุภะตัวนั้น แค่อสุภะ 10 หนึ่งเด้ อันนี้ฟาดแม่งแหลกลานเลย เป็นธาตุเลยนี่ จักว่านี่ สัตว์ก็เลยแยกธาตุพร้อมเด้ แยกออกมาเป็นธาตุดินเท่าไหร่ ธาตุน้ำเท่าไหร่ ธาตุไฟเท่าไหร่นำเด้ ดินน้ำไฟลม ลมน้ำไฟดินนะ เนี่ย แยกออกมาเด้บัดนี้ เฮาเฮ็ดเป็นกองๆ ไว้แล้ว มันหั้นเกิดขึ้นดอก ไล่ไปทางนั้นเถอะนา เป็นเครื่องอยู่ ไล่ไปไล่มาในนี่แหละ นะ อนุโลมปฏิโลมมั่ง ถอยหน้าถอยหลังมั่ง ไล่ไปไล่มามันหั้นแยกดอก คนมันบ่ทันตายก็มีธาตุลมเด้ แล้วก็มีธาตุไฟพร้อม แต่คนตายไปแล้วบ่มีธาตุลมเด้ ตายใหม่จั่งซี้ ธาตุน้ำมันมีอยู่ นานไปธาตุน้ำก็หายไป เหลือแต่ธาตุดินเป็นของแข็งกว่าหมู่ ส่วนที่ทนทานที่สุดในธาตุสรีระในร่างกายคือแข้ว แม่นบ่ แข้วมันมีจักเล่ม บางคนบ่จักฮอดแข้ว เจ้าของมีจักเล่มเด้ แต่ตัดสินก็บ่จักเด้ จักบ่ล่ะ อย่ามาจำนำข้อยเด้ เจ้าของบ่เคยนับของเจ้าของ เนาะ 33 จำมานำผู้อื่นซื่อๆ เด้ เจ้าของเคยนับบ่บุ เนาะ ซั่นแล้ว จะมี 32 ผู้ชายนี่นะ เพิ่นว่า แต่บางคนมีแข้วอยู่กลางเพดานปากเด้ จักบ่มีฮอด 33 หมดเด้ แข้วพิเศษ อันเป็นบุคคลพิเศษดอก เพิ่นแข้วก็เป็นแบบนั้น ลิ้นก็ก้านคือหมานี่ พวกนี้ฮ้ายเด้ จักบ่ล่ะ ฮ้ายพวกจั่งซี้ อันนี้เป็นพวกพิเศษ หังบ่แม่นเด้ คนละอย่างกันเด้อ บ่แม่นเด็กพิเศษเด้ บ่แม่นเด็กอะคูติกเด้ รู้จักบ่อะคูติก ตัดสินใจรู้จักอะคูติกบ่ อะคูติกนั่นคือกีตาร์เด้ บ่แม่นเด็กออทิสติกเด้ เด็กออทิสติก พวกอันบ่เต็มปัญญาอ่อนต่างหาก อะคูติกนี่คือกีตาร์ รู้จักบ่ล่ะ เจ้าบ่เคยว่าอันปลัก รู้จักบ่ จั่งซั้นแหละ เล่นกีตาร์อะคูติก มันคนละอย่างกันเด้กับออทิสติกกันเด้อ อันนี้เล่นในร่างกายเป็นเครื่องอยู่ก็ได้ วิ่ง จิตเฮาจะหนีออกจากกาย มันก็เป็นกายในกาย อันนี้คือเอาทุกสัดส่วนเด้ ที่เว้ามานี่ จนแยกเป็นธาตุดินน้ำไฟลม ลมน้ำไฟดินได้เด้ พวกนี้แยกในตัวเองนั่นแหละ พวกนี้ส่วนมากก็ตายมันจะไปทางนั้นแหละ แต่มันวางกิเลสได้นำเด้ คือมันบ่นั่นนี่นำ คือมันอยู่แต่กับมัน เดี๋ยวมันวางเองดอก มันเป็นเครื่องอยู่ของมัน เดี๋ยวมันวางเอง อยู่ในสรีระร่างกายของเอง มันก็แยกธาตุน้ำไฟลมออกมา ก็แยกไปแยกมาพวกนี้ ที่พ่อแม่ครูอาจารย์เฮาเป็นพระธาตุหลายๆ แล้ว เขาเจ้าก็เล่นนำร่างกาย เห็นบ่ ดวงตานี่อสุภะอสุภังโลด พุทโธอยู่แล้ว นิ่งแล้ว จิตตั้งมั่นดีแล้ว ออกจากฌานมาแล้ว เข้าสู่อสุภะอสุภังโลดเด้ ดวงตาไปแนวนั้น เฮาก็เฮ็ดแหลกลานมาเบิดคือกันล่ะนะ หังบ่เป็น สัตว์เอาเต็มที่คือกันล่ะนะ หังบ่เป็น นั่นแหละ เอามันจนละเอียดเบิด คือว่าพวกเฮาหาเป็นเครื่องอยู่ อยู่ในเรือนร่างสรีระแห่งกายของเอง เข้าไปสู่ แล้วมันสิแยกธาตุแยกนั่นแยกนี่ มันสิแยกออกของมันเองดอก ส่วนมากพวกนี้ตายแล้วอยากเป็นพระธาตุ แบบว่า บ่ตายมันก็เป็น แต่อันมันพ้นแล้ว เข้าใจว่าล่ะ บ่ตายมันก็เป็น แต่ว่าเฮาบ่ไปสนใจหม่องหั้นดอก แต่ว่านะ บอกว่าให้ทุกคนเป็นเครื่องอยู่ บัดนี้พวกเฮาทรงฌานเจริญฌาน ก็เป็นเครื่องอยู่ หรือจะออกมาพิจารณาได้ทั้งนั้น จริงๆ มันมีอยู่ในนี้ เฮาลาดสั้นเอาตรงอนิจจังอนัตตาเลยเด้ สิเฮาทรงฌานตัวนี้ เห็นสิ่งทั้งหลายทั้งปวงเกิดดับ สิ่งที่มีอยู่แต่ว่าบ่มีในจิตเฮา แต่เฮารู้มันแล้ว ทันมันแล้ว เฮาบ่นำเข้ามาคิด เทศน์ไร้สาระแน่ ได้สาระแน่ ไอโลดดอก มันคือว่าไอมันพอแต่ถ้าท่านมาพุ่นเนาะ แหละ มันบ่เป็นของเฮา มันกำหนดบ่ได้ บ่เป็นไปดังที่ใจเฮาคิด นี่ ปัจจุบันมันเป็นจั่งซี้ ก็คือรู้ว่าเป็นจั่งซี้ บ่ได้ไปคำนวณคำนึง กำหนดให้มันเป็นแบบนั้นแบบนี้ดอก ว่าทุกอย่างบ่เป็นของเฮาจักอย่าง ปัจจุบันรู้ไอก็รู้ไอ บ่ได้บังคับไอ หยุดเดี๋ยวนี้มันก็บ่หยุดเด้ เนาะ ก็มันบ่เป็นของเฮา บ่อยู่ในอำนาจแห่งความอยากให้เป็น แต่ว่าเรารู้ว่ามันเป็นซื่อๆ รู้ว่ามันไอ จั่งซั้นล่ะ เรียกว่าอยู่กับปัจจุบัน จริงๆ แล้วนะ มันเป็นศัพท์ซื่อๆ เด้ อดีตบ่มี อนาคตบ่มี ก็เป็นปัจจุบัน ปัจจุบันก็ยังบ่มีเนาะ บ่มีเด้ ว่าง จั่งซั้นแล้ว พยายามอยู่กับลมหายใจ สำหรับผู้อันอยากเป็นพระธาตุ เฮาบ่เป็นเด้พระธาตุ เป็นพระแนวอื่นเอา เนาะ ตัดสิน เป็นพระพุทธเด้ เฮาบ่เป็นเด้พระธาตุ นั่นแหละ พวกอยู่กับสรีระร่างกายตัวเอง มันก็มีอยู่ตัว อันที่เขาเป็นพ ภาพ พาคนพาหยังมาแม่นเนาะ ก็ไปเอามาเบิ่งแล้วก็ท่องเอาตั๊ว ท่อง เดี๋ยวมันชินเอง จิตมันนิ่งของมันเอง วิตกวิจารก็ด้วย วิตกเกี่ยวกับเรื่องร่างกายเฮานี่ เกสา โลมา นขา ทันตา โจน ไล่ไปเลย ประคองไว้ จะให้มันหนีออกจากเรื่องนี้ ไล่จนฮอดมันตะเกียง จนฮอดอันน้ำมูดน้ำคูดพุ้นน่ะ ไล่ไป ไล่กลับมา แล้วก็ไป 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 แล้วก็จินตนาการเข้าไปในร่างกายของเจ้าของเองบัดนี้ ประกอบกับมันมีภาพอยู่แล้วก็เบิ่งไปหั่นแหละ เดี๋ยวมันอารมณ์จิตมันก็รวมกันเป็นหนึ่งของมันเองดอก เป็นชั้นหนึ่ง ชั้นสอง สาม สี่ ได้คือกันนั่นแหละ แล้วพวกเล่น พวกเอาพวกนี้เป็นนั่นน่ะ คือค่อย เรียกว่าเขาเจ้าอยากเป็นพระธาตุอยู่ คือพระโบราณเขาเจ้าอยู่กับสิ่งเหล่านี้ คือปู่มั่นปู่บัวจังซี้นะ เนี่ย ว่าจังซั่นแล้ว องค์ใดว่าตายแล้ว ตายแล้วก็อยากเป็นโลด แม่นบ่ล่ะ หลวงปู่ขาว หลวงปู่จวนมันนี่ จังซั่นแหละ นี่เขาเจ้าภาวนาพุทโธจิตนิ่งเข้าไปแล้ว เวลาออกมาเขาเจ้าก็พิจารณาร่างกายโลด จนเฮาทรงฌาน แต่ว่าก็พิจารณาคือกันนั่นแหละ มันทั้งมีในหั่นแหละ เป็นเครื่องอยู่ของเฮา เป็นเครื่องอยู่ มันนี่ลัดสั้นเอาเลย ทุกอย่างตัดด้วยลมหายใจ บาดสิตายเฮาเข้าสู่ลมหายใจคือเก่า แต่ว่านี่เฮาเป็นเครื่องอยู่ รู้จักบ่นี่ คนบาดสิตาย ถ้าใจบ่ขาดมันสิตายบ่ แม่นบ่ล่ะ นั่นตั๊ว แต่อยู่ในลมหายใจจนชินแล้ว ความคิดมันบ่ไปติดอิหยัง อย่างน้อยๆ ก็ว่านะ คามีก็ บางคนก็ได้อรหันต์ปึ๊ดไปพร้อมกันเลยก็มี บางคนก็ได้ก่อนที่สิตายอีก นั่นแหละ เฮ็ดจั่งใดก็ซ่าง คนสิตายมันต้องบ่ลมสู่แล้ว ก็เลยบอกว่าพวกเจ้าเกิดหยังขึ้น พวกเจ้าคิดถึงลมหายใจก่อนเด้อ แต่ว่าถ้าเหตุการณ์ฉุกเฉิน คิดบ่ออกบอกบ่ถืก กั้นลมหายใจใส่โลดก็ได้ เวลาคนโมโหก็คือกัน พวกเจ้าสูดลมหายใจเข้าลึกๆ เต็มปอด กั้นไว้ เหลือบตาเบิ่งปลายจมูกเจ้าของเองแล้วก็อย่าคิด นั่นแหละ พวกเจ้าจะเห็นความว่างอยู่ในหั่นแหละ มันตัดเบิดคือกันนั่นแหละนา เวลาโมโห วิธีหยุดความโกรธอย่างเฉียบพลัน สูดลมหายใจเข้าลึกๆ แล้วกั้นไว้ อย่าคิด อยากบ่ล่ะ เหลือบตาเบิ่งปลายดังเจ้าของ กึก ปันใจสิขาด มันหังหันใจเข้าเอาใหม่ดอก นั่นก็จั่งซี้ แล้วบัดราชการเป็นดอก นี่หาวิธี วิธีหยัง วิธีข่มจิต ข่มอารมณ์ตัวเองเด้นี่ คนเฮาก่อนมันสิโมโห มันก็ต้องคิดก่อน มันจึงโมโหเนาะ นั่นแหละ กระทบปั๊บ คิด แล้วก็โมโหตั๊วบัดนี้ กระทบปั๊บ คิดปั๊บ โมโหปั๊บ แต่ว่ากระทบปั๊บ สูดลมหายใจเข้าลึกๆ กั้นกึกไว้ จากใจมันจะขาด จึงปล่อยออกนะ เฮ็ดจักสองเทื่อสามเทื่อนะ มันก็เป็น มันก็ระงับไปดอก มันก็นั่นของมันเองดอก อันนี้เกี่ยวเนื่องกับอิหยังว่า เฮ็ดจั่งใดกระดูกเป็นว่าธาตุ ถ้าเว้าคือหลวงตา หลวงตาเพิ่นว่าฟอกธาตุฟอกขันธ์เนาะ อันเป็นคำเพิ่น เฮาก็เลยว่าเล่นอยู่กับสรีระร่างกาย ในอาการ 32 42 32 หมายถึงคนตาย 42 หมายถึงคนเป็น ธาตุลมมีเท่าใดจั่งซี้ เห็นตาพริบๆๆๆ เข้าโลดดอก โอ้ย ธาตุลมมีหก ธาตุไฟมีสี่ คนบ่ทันตายมี 42 อาการมันนั่นน่ะ แต่คนตายแล้วคน 32 ซั่นแหละ เครื่องเล่นมันเครื่องอยู่กันซื่อๆ นั่นแหละ อยู่ก็อยู่ซ้ำตายนั่นแหละ มันมีหยังล่ะ นั่นแหละ ว่าแต่ละคนถ้าสิบวช ถ้าสิเอาดีจริงๆ นั่นน่ะ ให้หนีจากบ้าน อย่าไปบวชอยู่บ้าน มันมีความกังวลหลายอย่างกับญาติ กับหลายๆ อย่างพร้อมนั่นแหละ ต้องหลีกเลี่ยงตัวเอง แล้วก็คนผู้นั้นรู้จัก คนผู้นี้รู้จัก บ่เคยเว้ากัน เขาก็เข้ามาถามเด้ เนาะ มันเจ้าสิเป็นสำนักที่เจ้าปฏิบัติอยู่ก็ซ่าง ญาติก็มาปุ๊บมันคิดไปละ แม่นบ่ล่ะ แต่ว่าหนีแตกออกไป ไผไปมันโลด ว่าจั่งใดล่ะ นาคเฮา นาคใหม่ท้องได้จักหน่อยแล้วบ่ ใช่ล่ะ มาบ่นี่ หรือกุมทองอยู่ บ่มาเนาะ ผู้เก่าได้ชัดเจนแล้วเนาะ รอจักหน่อยเนาะ ให้เพิ่นได้จักนาคคู่ ถ้านาคเดียวบ่มีผู้ซอย มันมีบริวารนายน้อยนำตั๊ว ได้สิบวชก็มาฟ้าวมาบวชเด้อ เมียน้อยก็เลย มันจั่งบ่ได้ไปหลายเทื่อ เดินทางมาบ่ได้มีค่าใช้จ่ายหยังดอก ย้านแต่เสียเงินหลาย เสียเงินหน่อยเอา เอา สมาทาน